షాహిద్ కపూర్ గారితో కబీర్ సింగ్ అని ఇప్పుడు రణబీర్ గారితో ఈ ఇద్దరితో చేస్తున్నప్పుడు మీకు ఎలా అనిపించింది? ఇద్దరిది అసలుకి ఆయనలో ఏం చూసారు, ఈయనలో ఏం చూసారు? అంటే ఒక యానిమల్ క్యారెక్టర్ అంటే ఈ క్యారెక్టర్స్ చూస్తుంటే ఇద్దరిది కూడా డిఫరెంట్గా ఉన్నటువంటి దాంట్లో కబీర్ సింగ్లో కానీ ఇక్కడ ఇది కానీ. అంటే షాహిద్ కపూర్ గురించి ఎక్కువ చెప్పలేమండి, ఎందుకంటే అది రీమేక్, సో అది కంపారిజన్ న్యాయంగా ఉండదు. బట్ ఈయనతో వర్క్ చేయడం, నేను ఎట్లా చెప్పాలి, వయసులో నాకంటే 1 year చిన్న, లేకపోతే ఈయన ఇచ్చిన పర్ఫార్మెన్స్ కాలు మొక్కాలి సీరియస్గా. అంటే చిన్న వయసులో ఉన్న వాళ్ళ కాళ్ళని దండం పెట్టదు అంటారు కదా. సో ఐ హ్యావ్ ఎ మజా వచ్చింది ఇంత పని చేయడం. అసలు ఈయనకున్న పేషెన్స్ ఇంకెవరికి లేదు, నేను అట్లాంటి పేషెన్స్ చూడలేదు. నెక్స్ట్ మన తెలుగు స్టార్స్ కూడా చేయబోతున్నారు కదా, అంటే ప్రభాస్ గారు కానీ లేకపోతే అల్లు అర్జున్ గారితో కానీ ఇప్పుడు మహేష్ గారితో ఇంతే వైలెన్స్ వాళ్ళని కూడా చూపించబోతారా ఏంటి? వాళ్ళకి ఏ విధంగా ఉండబోతుంది అప్పుడు చూద్దాం రాసిందంగా. సెకండ్ జీవి గారు, ఇఫ్ యూ హ్యావ్ టు డూ యానిమల్ విత్ Telugu hero in Telugu film, who is your choice? Anil Kapoor. Sir, I'm also willing to learn Telugu language. Welcome to industry already. Mahesh Babu garu. Right. Okay, I have a question. Telugu dubbing చాలా బాగుంది. It looks like a straight film. Superb. Yeah, That is really nice. Yeah. సందీప్ గారు, ఇప్పుడు